హలో ఎవ్రీవన్, గుడ్ ఈవినింగ్. నేను మీ దీపుని. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు వీడియో అప్లోడ్ చేయడం కొంచెం లేట్ అయింది. సో నేను ఈవినింగ్ టైంలో పోస్ట్ చేస్తున్నాను. సో ఏమనుకోవద్దు, చిన్న వర్క్స్ మీద నాకు ఈరోజు అప్లోడ్ చేయడం కుదరలేదు. సో అందు గురించి లేట్ అయింది. ఈరోజు టాపిక్ ఏమిటంటే, చిన్నపిల్లలకు 6 నుండి 12 నెలల వరకు ఏం ఫుడ్ పెట్టాలి అనే టాపిక్ మీద మీతో నేను షేర్ చేసుకుంటున్నా. చిన్నపిల్లలకు కంపల్సరిగా 6 నెలల వరకు తల్లిపాలు అనేది కంపల్సరీ అండి. 6 నెలల వరకు తల్లిపాలు మ్యాక్సిమం ఉండేటట్టు చూసుకోవాలి. కొంతమంది తల్లులకు పాపం పాలు అనేవి ఉండగదా, అలా పాలు పడేటట్టు చూసుకొని 6 నెలల వరకు పిల్లలకైతే తల్లిపాలు అనేది కంపల్సరీ. 6వ నెలలో అన్నప్రాసన చేస్తారు. సో లైట్గా అన్నం మెతుకులు పెడతా ఉంటాము, లేదంటే బయట నుంచి సెర్లాక్స్ తెప్పించి పెడతాం. జనరల్గా బయట చాలా ప్రోడక్ట్స్ దొరుకుతున్నాయి. అవి కొన్ని తెచ్చి పెట్టడం కంటే మన ఇంట్లోనే ఓన్గా పిల్లలకు సెర్లాక్ ఎలా ప్రిపేర్ చేసుకోవాలని పెట్టుకోవడం, ఎలా పెట్టాలి అంటే చాలా బెటర్ మన ఇంట్లో ఓన్గా తయారు చేసుకుంటే. సో మన ఇంట్లో ఉండే వాటితోనే పిల్లలకు ఉగ్గు ఎలా తయారు చేసుకోవాలో ఇప్పుడు చూద్దాం. ఫస్ట్ మనం ఒక చిన్న టీ గ్లాసే మనం చూసుకుంటే పిల్లలకి తింటున్నారా, ఎలా తింటున్నారా అనేది తెలుస్తుంది. ఎక్కువ చేసుకోవద్దు. ఒక చిన్న కాఫీ తాగే గ్లాస్ ఉంటుంది కదండి, ఆ గ్లాస్తో బియ్యం తీసుకోవాలి. బియ్యాన్ని ఒక గంట సేపు మనం నానబెట్టుకోవాలండి. ఒక గంట సేపు నానబెట్టి, ఇప్పుడు 6 నెలల పిల్లలు అనుకోండి, మనం కాఫీ తాగే ఒక గ్లాస్నే చేసుకోవాలి. ఫస్ట్ టైం కదా, వాళ్ళు ఎలా తింటున్నారో తెలీదు. ఒక గ్లాస్ బియ్యానికి 1/2 టీ స్పూన్ కందిపప్పు అండి. కందిపప్పు కూడా మనం కడిగి పెట్టుకోవాలి. అది కూడా ఒక గంట సేపు మనం కడిగి పెట్టుకోవాలి. పప్పులు బలమని చెప్పి అన్ని రకాల పప్పులు పెట్టకూడదు, ఎందుకంటే పిల్లలకు తొందరగా పప్పులు అనేవి డైజెషన్ అవ్వవు. ఒక గ్లాస్ బియ్యానికి 1/2 టీ స్పూన్నే వేయాలి మనం, ఎందుకంటే బియ్యం అరిగిపోతుంది, కందిపప్పు అనేది అరగదు. బియ్యంలో ఉత్తి పిండి ఉంటుంది, పప్పులో కొంచెం ప్రోటీన్స్ కలిపితే బాగుంటుందని పప్పు కలుపుతాం. 1/2 టీ స్పూన్ కందిపప్పు కూడా ఒక గంట సేపు మనం నానబెట్టుకోవాలి. ఒక రోజంతా ఎండలో ఎండనివ్వాలి. మనం బియ్యం కూడా నానబెట్టుకున్నాం కదండి, దాన్ని అలాగే 1/2 టీ స్పూన్ కందిపప్పుని మనం శుభ్రంగా కడిగి నానబెట్టుకున్న తర్వాత దాన్ని నెక్స్ట్ డే మనం ఎండలో బాగా ఎండనివ్వాలి. అది బాగా ఎండిపోవాలి. పొడిగా ఉంటే మనం ఆయిల్స్ గట్టి ఏం వేయకుండా పొడిగా ఉండే మూకుల్లో మనం వీటిని వేయించుకోవాలి. ఫస్ట్ కందిపప్పు వేయించుకొని పక్కన పెట్టుకున్న తర్వాత బియ్యం కూడా వేయించుకోవాలి. బియ్యం లైట్ కలర్ చేంజ్ అయితే చాలండి, మరీ ఎక్కువ చేంజ్ అవసరం లేదు. వైట్ కలర్ది కొంచెం బ్రౌన్ కలర్ వస్తే సరిపోతుంది. దీంట్లో చాలామంది జీరా వేస్తారు, వాము వేస్తారు. జీరా కూడా బాగా అరిగిపోతుంది. వాము వేసుకుంటే మంచిది కాబట్టి సో ముందు మీరు టేస్ట్ చూడండి, ఎందుకంటే వాము అయితే తింటున్నారా పిల్లలు, జీరా అయితే తింటున్నారో మనకు తెలిసిపోతుంది. ఎందుకంటే మనం చేసే చిన్న గ్లాసే కదా, చిన్న గ్లాస్లో ఫస్ట్ వాము చేసి చూడండి. వాము కొంతమంది పిల్లలు ఇష్టపడరు, కొంతమంది పిల్లలు ఇష్టపడతారు. ఆ వాము కూడా ఎక్కువ వేసుకోమని చెప్పట్లేదుగా, ఒక కప్పు కాదు ఒక కప్పు ఇదని చెప్పట్లేదు. మన 2 వేలతండి, 3 వేలు కూడా కాదు, 2 వేలతో మనకు ఎంత వస్తుందో చూసి అంత వామునే మనం తీసుకోవాలి. అంత వాముని తీసి ఈ బియ్యంలో వేసి మనం బాగా వేపాలి. వేపిన తర్వాత అవి చల్లారిన తర్వాత మెత్తగా గ్రైండ్ చేసుకోవాలి. ఇదివరకు పాత రోజుల్లో ఏంటంటే విసురురాయి తెలుసు కదండి, దాంట్లో వేసి విసిరేవాళ్ళు. ఇప్పుడు మనకి అన్ని ఫెసిలిటీస్ వచ్చేసినాయి కాబట్టి గ్రైండ్లో మెత్తగా మనం పౌడర్గా కలుపుకోవాలి. మొత్తం మెత్తగా పౌడర్ కింద వచ్చేస్తుంది మనం గ్రైండ్ చేసినప్పుడు. ఆ పౌడర్ని మనం తీసుకుని ఒక బాక్స్లో మనం స్టోర్ చేసుకుంటే దాన్ని మనం ఏం చేయాలంటే డైలీ ఒక చిన్న గ్లాస్ వాటర్ తీసుకుంటే దాంట్లో ఈ పౌడరు 1 స్పూన్ కూడా అవసరం లేదండి, 1/2 టీ స్పూన్ పౌడర్ అయితే సరిపోతుంది. 1/2 టీ స్పూన్ పౌడర్ వేసి లో ఫ్లేమ్లో పెట్టాలి. మంట హై ఫ్లేమ్లో పెట్టకూడదు. హడావుడిగా చేయకుండా దగ్గరుండి మనం కలుపుకుంటా పెట్టాలి. లో ఫ్లేమ్లో పెట్టి 7 నుంచి 8 నిమిషాల వరకు దాన్ని బాగా ఉడకనివ్వాలి. కొద్దిపాటి ఉప్పు తగిలిస్తే కొంచెం టేస్ట్గా పిల్లలు కూడా ఇంట్రెస్ట్గా తింటారు. కొంచెం ఉప్పు తగిలిస్తే కొంచెం టేస్ట్గా తింటారు. దీనిలో నెయ్యి గట్ట ఏం కలపవసరం లేదు. 6 నెలల పిల్లలకి నెయ్యి అలాగే ఆయిల్ గట్ట పెద్దగా మంచిది కాదు కాబట్టి 6 నెలల పిల్లలకి మనం ఏమీ అవసరం లేదండి. ఇవే ప్రోటీన్స్ ఉన్నాయి కాబట్టి మన ఇంట్లోనే చేసుకుంటున్నాం కాబట్టి వాటిని వేయించి మంచిగా మనం
ఎలా అంటే ఇప్పుడు మన పిల్లలకి పాలు ఇస్తాము, పాలు ఇచ్చినప్పుడు హడావుడిగా ఇవ్వం కదా, మంచిగా కూర్చుని ఫ్యాన్ వేసుకొని నీట్గా మనం పిల్లలకి పాలని ఇచ్చుకుంటాం. అలాగే ఈ ఫుడ్ ప్రిపేర్ చేసేటప్పుడు కూడా తాయితీగా మీరు జాగ్రత్తగా ఉండి అది చేసుకుని మంచిగా పిల్లలకి అది ఉడకబెట్టుకుని దగ్గరుండి కలుపుతా దాన్ని 1 గ్లాస్ వాటర్లో ఒక 1/2 టీ స్పూన్ కాకపోతే 3/4 టీ స్పూన్ వేసుకుంటే మనకి సరిపోతుంది. దాన్ని ఉడకబెట్టుకొని బాగా లో ఫ్లేమ్లో దగ్గరగా అయ్యేటట్టు చూసుకుని మనం స్టవ్ అనేది ఆఫ్ చేసేసుకోవచ్చు. ఇది సెర్లాక్కి బదులండి, సెర్లాక్కి బదులు మన ఇంట్లోనే చేసుకొని పెట్టుకుంటే చాలా అంటే చాలా మంచిది. అలాగే మనం బయట నుంచి సెర్లాక్స్ పౌడర్స్ తెస్తాం, వాడు ఏమి ఇచ్చేటప్పుడు చాలా చెప్తాడు, ఏంటంటే యాడ్స్ ఇస్తూ ఉంటాడు, యాపిల్ ఉంటుంది, బనానా ఉంటుంది, అవి ఉంటుంది ఇవి ఉంటుందని. కానీ వాడు ఏం వేసాడో మనమైతే చూడలేదు కదా. మనం చూడని దానికి మన పిల్లలకు ఎందుకు పెట్టాలి? మనమే ఇంట్లో ఓన్గా చేసుకొని మనం ఏం వేసామో మనకు తెలుస్తుంది, ఎలా చేసామో మనకు తెలుస్తుంది, ఏం వేస్తే పిల్లలకి అరుగుదల ఉంటుంది అన్నీ మనకు తెలిసి మనం ఇంట్లో ఉడకబెట్టి అవి పెడితే చాలా హ్యాపీగా ఉంటుంది. మంచిగా పిల్లలు కూడా చాలా హెల్తీగా ఉంటారు. మనకు కూడా ఒక సాటిస్ఫాక్షన్ అనేది ఉంటుంది. మనం ఓన్గా చేసుకుని పెట్టుకుంటే మంచిది. ఇన్ కేస్ బయట నుంచి తెచ్చి పెడతాం, పిల్లలు కప్పుకుని ఏడుస్తారు, అమ్మో దీంట్లో ఏమన్నా అయిందేమో, ఇదేమన్నా నిల్వ అయిందేమో, ఎప్పుడుదో స్టాక్ ఇచ్చారేమో అని టెన్షన్స్ అనేవి మనకు ఉండవు. ఇంట్లోనే ఓన్గా చేసుకుంటే పిల్లలు కూడా చాలా హెల్తీగా ఉంటారండి, వాళ్ళ ఎదుగుదల కూడా చాలా మంచిగా ఉంటుంది. అలాగే మనం అన్నం మెతుకులు పెడితే ఎంత పెడతామండి? ఇంత అన్నం పెడతాం. ఈ అన్నానికి సెర్లాక్ బదులు మనం ఈ ఉగ్గు అయితే ఎక్కువ వెళ్తుంది. దీంట్లో కూడా బియ్యం వేస్తాం, మన అన్నం కూడా బియ్యం ఉడకబెట్టి పెట్టింది, కానీ అది చిన్న ముద్దే మనం పెడతాం చిన్నపిల్లలకి. ఇదైతే జావలా చేస్తాం కాబట్టి 1 స్పూన్ ఎక్కువ తింటారు. మనం స్పూన్తో పెట్టకూడదండి పిల్లలకి, ఇంచక చేత్తో నోట్లో పెడతా ఉంటే వాళ్ళు మంచిగా టేస్ట్ అనేది తగిలి నోట్లోకి మంచిగా అది వెళ్తుంది, తొందరగా డైజెషన్ అవుతుంది. ఎందుకంటే మనం జీరా కానీ వాము కానీ వేస్తాం కదా, మంచిగా వాళ్ళకి డైజెషన్ అనేది అవుతుంది. ఇప్పుడు బయటకు వెళ్తున్నామండి ఏం చేయాలని అంటారేమో, 6 నెలల పిల్లల్ని వేసుకుని మనం అయితే బయట తిరగం కదండి. ఎక్కడికైనా వెళ్ళినా మన చుట్టాల ఇంటికి ఎక్కడొక చోటకి వెళ్దాం. అలా వెళ్ళినప్పుడు మనం పౌడర్ చేసుకుని డబ్బా ఎలాగో స్టోర్ చేసుకుంటాం కదా, ఆ డబ్బా తీసుకుని వెళ్తే అక్కడ ఎలాగో వాళ్ళ ఇంట్లో గిన్నెలు ఉంటాయి కాబట్టి మంచిగా 1 గ్లాస్ వాటర్ వేసుకుని శుభ్రంగా మనం మంచిగా దగ్గరుండి ఉడకబెట్టుకుని మనం పెట్టుకుంటే వాళ్ళు కూడా అబ్బా పర్లేదు బయట నుంచి తేవట్లేదులే, ఓన్గా తయారు చేసుకుని పెడుతుంది, చాలా గ్రేట్ అనుకుని వాళ్ళకు కూడా ఇంట్లో పిల్లలు ఉన్నారనుకో వాళ్ళు కూడా ఇదే బెటర్ కదా బయట నుంచి కొనుక్కోవడం ఎందుకని చెప్పి మిమ్మల్ని చూసి వాళ్ళు కూడా ఇంట్లోనే ఓన్గా ప్రిపేర్ చేసుకుని పిల్లలకు పెడతారు. ఇది ఎలా పెట్టాలంటే రోజుకి ఒకసారి 11 గంటలకి పెడితే వాళ్ళకి కడుపు నిండుద్ది, మంచిగా హ్యాపీగా పడుకుంటారు. అది కాక మనం యాపిల్ అని ఏదోటి ఉడకబెట్టి పెడతాం కదా, అరటిపండు చిన్న ముక్కనో క్యారెట్ ముక్కనో బాగా ఉడకబెట్టి పెడతాం. అదే కొంచెం ఎదుగుతున్నారనుకోండి పిల్లలు, ఎదిగే పిల్లలకి ఏంటి 2 సార్లు పెడితే రోజుకి సరిపోతుంది. ఎందుకంటే యాపిల్ అరటిపండు అయితే తింటారు కదా, అప్పుడు వాళ్ళకి కడుపు అనేది మంచిగా నిండుతుంది, మంచిగా పిల్లలు కూడా ఎదుగుతారు, ఆరోగ్యంగా ఉంటారు. చూసారు కదా, ఈ వీడియో మీ అందరికీ చాలా అంటే చాలా బాగా యూజ్ అవుతుంది అంటున్నాను, ఎందుకంటే డెలివరీ అయిన వాళ్ళకి యూజ్ అవుతుంది ఇది. సో ఒక్కసారి మీరు కూడా సెర్లాక్స్ బాటిల్స్ తెప్పించడం మానేసి ఒకసారి ఇలా ట్రై చేయండి, మీ పిల్లలు చాలా హెల్తీగా ఉంటారు. సో మీ పిల్లలు ఎలా ఉంటున్నారు, మీరు చేసి పెట్టుకున్నాక హెల్తీగా ఉంటున్నారు ఎలా ఉంటున్నారో నాతో మీరు షేర్ చేసుకోండి. అలాగే మన ఛానల్ కానీ మీరు ఫస్ట్ టైం చూసినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోద్దు. పక్కన బెల్ సింబల్ ఉంటుంది, బెల్ సింబల్ క్లిక్ చేయడం వల్ల నేను చెప్పే ప్రతి వీడియో మీకు ముందుగా నోటిఫికేషన్ వస్తుంది. మరెన్నో మీకు యూస్ఫుల్ అయ్యే వీడియోస్తో మీ ముందుకు వస్తాను. బాయ్, టేక్ కేర్.